হিন্দু মারলে। সজনী। কিতা বে? বাবা গো। কিতা গো? আমি তো বুঝলাম না, ভিক্ষা করা অত কষ্টর কাম নি, আমি তো জানতাম না। মাইলে নেই। মাতর লগে কান্দে নৌকা, জানো লাখে বাড়ি মারি কমর তো রাখতাম। বাবা, আমার একটা কথা কইবার আছে গো বাবা। কোথায়? ইটা কাম তো করতো, তুমি কেনে ইটা ধান্দা করলায়? তুমরা প্রতিবন্ধী, তেরোখানা বিপরীত দখল, তুমরা কুনু কামো লাগবায় নি। ও মানুষ, তুমরা অইলাগি প্রকৃত সম্পদ। ও তুমরারে কামো লাগাইছি, এর চাইতে সুজা কাম আর ই দুনিয়াত কুনতা নাই গো মাই। আচ্ছা। আরে ভিক্ষা দিলে মাপ পাইবায় আখেরে, হায়রে মুসলিম মরলে কাফনে। এই, খ্রিস্টান মরলে কফিনে। এই কাকুয়া! মরলে শ্মশানে, ভিক্ষা দিলে ভাই মাপ পাইবে হাশরে। আল্লাহুম্মা বাবা। আল্লাহর ওয়াস্তে দেও। এই, বং টং বাদ দেও কইলাম। ই এলাকাত ভিক্ষা করতে অইলে মতইরে চাঁদা দিতে হবে। তাগা না রে, তাগা না রে, না রে, না রে, বন্ধু রে, কল্লা খাইলে বন্ধু রে। এ বেটা, ই কুন জাতর তুই? ফকিরর গেছ থাকি ভিক্ষা নেন কিলা? বাবা, তুমার পরিচয়টা কিতা? আমারে একটু বাতাও। আমার পরিচয়, আমি অইলাম ফকির মস্তান মতই শাহ, বুঝছো? চান্দা দেও নাইলে জীবন দেও। ও, তে চান্দা নিতে কেনে? তে তো ভিক্ষা করতে মানষর গেছে। ওগু ধর, আমি তোরে কইয়া দেই। এলা কইবে, মুসলিম মরলে কাফনে, খ্রিস্টান মরলে কফিনে, হিন্দু মরলে শ্মশানে। ওলা ভিক্ষা। চুপ! বেয়াদব! এ কাকুয়া, কাকুয়া, দেও চান্দা। আল্লাহ, সামের বাসি বৃন্দাবন বন্ধ কর। ও বাবা, চান্দা কিতা বা ভিক্ষা নি, ওগুলো তো আল্লাহ, ভিক্ষা থাকি আরো নিকৃষ্ট অইলো গি চান্দা। বন্ধ করো বাবাজি। ওই যে চান্দা কইরা, আস্তা দুনিয়াত আছে নি? এই আস্তা আত্রাফর মাঝে আছে নি যে ফকির অকলর গেছ থাকি চান্দা নেওয়ার লাগি? কিতা শুরু করলায় বে তুমরা? ও কিতা মাতরে তুই? খানাকা যাগি, আমরারে আমরার ভিক্ষা করতে দে। আর পারলে আল্লাহর ওয়াস্তে 10টা টেকা দিয়া যা। আল্লাহর ওয়াস্তে 10টা টেকা, 10টা টেকা দিলে সওয়াব অইবো রে ভাই রে। চুপ, চুপ করো কইলাম। দেখো, একটা কথা কই আমি, তুমরা মনোযোগ দেও না। তুমরা অইলায় ফকির, মুই অইলাম ফকিরর মাস্তান। অতএব মোর অধিকার আছে তুমরার টেকার উপরে। ও সোনারি, ওই, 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 দেখলায়নি? আর যদি ভিক্ষা না দেই? তাহলে ই এলাকাত তুমিতাইন আর ভিক্ষা করতায় পারতায় না। আল্লাহ, অত দূরে যাইও না। চান্দা দেওয়া লাগবো। আমার কথা হুন বেটা, আমার কথা হুন, খালি বালেশ্বরি করিস না। যেহেতু রে বাবু ভিক্ষাত লামি গেছি, বুঝছো নি? দুগু বাচ্চা লইয়া আমার পেটে পিঠে নাই। হালতে লাচ্চা রাস্তা, শরীরে গতর গতর করে। রাইত আইলে অবস্থা খারাপ, কোমরো বেদনা, পেটর বেদনা, 10টা টেকা দুয়াই খাইবার নাই। এর লাগি হুরুতা লইয়া লামি গেছি ভিক্ষা। চাচা, তুমারে মাসো 20টা দিমু নে, যাও। 20 বুঝি না, চাঁদা। হ্যাঁ? চাঁদা দে, নইলে জীবন দে। চাঁদা আমার রাষ্ট্রক্রিয়া ফুট। এই চাঁদার কারণে কত জাগাত খুন খারাপিও হুনি। চাঁদা জিনিস হুনিয়ালে জানর মাঝে ডর করে। কারণ চাঁদা আদায় করার লাগি বহুত মানুষ খুন অয়, ইতা যাইও না, 20 ধরো না, চাচা, 20। আরে বাবা রে, আমার একটা কথা বুঝো না নে। তুমরা ভিক্ষা করি নি, তুলবায় যা, চাঁদা দিবায় আধা আধা। খালাস, আর কুনু মাত নাই, এই কেন? আমরার পুঞ্জি দি ব্যবসা করমু, তোরে আধা দিলাই, ইতা কি জাত মাত? আরে হায়, বুঝাইতাম পারি না। আমি যাই, আর তুমার তাদের সামনে পাইলে, আগামীতে পাইলে, কুনুখানো পাইলে আমার চাঁদা দিও। আল্লাহ, আল্লাহ, নেরাই। যাগি, যাগি, যাগি। যাগি, দিমু নে, দিমু নে রে বাবু, যাগি, যাগি, আল্লাহ। আমার লাগান আত পাও ভাঙ্গি আইও না, আমি ভিক্ষা করে, তুই পাইলাই নি। এই যে, এই যে, মাতছে না, মাতছে না, মাতছে না। আরে মুসলিম মারিলে কাফনে, খ্রিস্টান মারিলে কফিনে, হায়রে হিন্দু মারিলে শ্মশানে। হায়রে মাবিক, এই, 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 কিতা রে, কিতা রে? আবার বুঝাই দেওয়া তাইছি, হুনো, একটা কথা, ওই দিন এলাকাত ভিক্ষা করবায়, খুব শান্তি শৃঙ্খলা মতন ভিক্ষা করতে হবে। সে আমার নাম ফকির মস্তান মতই শাহ। আরে ভিক্ষা দিলে মাপ পাইবায় আখেরে, মুসলিম মারলে। হুনো সীমা বেগম সুখী, আমার লগে রাগ গুছা দেখাই লাভ নাই। অতটা দিন থাকি তুমার বাপর বাড়ি থাকি যেলা আনিয়া খাওয়াইরায়, আজকেও গিয়া তুমার বাপর বাড়ি থাকি লইয়াও, যাও। ইতা দিন শেষ। আমার বাপ আর ভাইরে খবর দিছি, তারা আওয়ার পরে ই বিষয়ের ফাইল ডিসিশন আজকে অইবো। এরে বাছা, খুটা দিবায় না, খবরদার কইয়া দিলাম, বুঝছো? তুমার বাপর বাড়ি থাকি আনিয়া আমারে কত খাওয়াইলাইছো? 10 লাখ, 20 লাখ, 30 লাখ। এরে, 10 লাখ, 20 লাখ, 5 লাখ, ইতা কুনু বিষয় নায়। তে বিষয় কিতা? কিতা বিষয় কও বাতাও? বিষয় অইলো গিয়া, তুমার সংসারো আইজ পর্যন্ত যত টেকা খরচ অইছে, সব আমার বাপ ভাইয়ে দিছইন। এরে হুনো বাছাও, চউখ রাঙ্গাইয়া আঙ্গুল তুলিয়া কার সামনে মাতরায়? তুমি মনে অয় ভুলি গেছো আমি যে তুমার জামাই। জামাইর লগে বিয়াদবি করলে বুঝছো, কয়বরো গিয়া শান্তি পাইতায় নায়। হুনো, হুনো, খালি গুছা দেখাইও না, হুনো। কথার লগর কথা অইছে গিয়া, আমি তো অস্বীকার যাইরাম না। তুমার বাপ ভাইয়ে আমরারে যেলান খাওয়াইরা, চালাইরা, অলান না নি? আর কই দি, মানুষ হুনছি 50-60 বছর গেলে মারা যায়। আর বড় জুরে ধরিলাও বাচ্চা কাচ্চা অইযিবা, বয়স অইযিবো, তুমার বাপ ভাইয়ে খাওয়াইলউক্কা। বেশ না ধরিলাও এক 20 বছর যদি না তুমার বাপ অফ যাও। ইলান আমার বাপ ভাই, আর তুমারে কতদিন চালাইতাম, ওরা অখন উত্তর দেও, ভালা অইতো। হায় রে হায়, কইলাম তো, ধরিলাও 20 বছর। 20 বছর? হুরুতা মুরুতা অখন যদি অই যায়, তাইলে 20 বছর বাদে ইতা রুজি রোজগার করি আমরারে খাওয়াইবো। তখন আর না তুমার বাপর বাড়ি থাকি আনা লাগতো না, বুঝছো? হাছানি, অখান তো আমার বাপ ভাই আইলে মনো রাখো। হুনো সীমা বেগম সুখী, আমি নুন খাইয়া নানি মানুষর লগে নি হারামি করতাম পারি না। তারা যে বাটে আমরারে খাওয়াইছইন, আমরা সারা জীবন তারার কাছে ঋণী, চিরকৃতজ্ঞ। তুমার বাপ ভাই যদি নাইন, তাইলে ই মাসর খরচ বাবদ টেকা 50,000 লই। কইছি অফ যাও, কত? 50,000। খাইতে খাইতে নানি তুমার পেট অখন বড় অই গেছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইলা চউখ রাঙ্গাইয়া মাতিস না। আল্লাহর গজব পড়ি যিবো। ইয়া আল্লাহ, আব্বা দেখি। আসসালামু আলাইকুম, আব্বা ভালা আছইন নি? ভালা আছি। ভাই সাহেব, আসসালামু আলাইকুম, ভালা আছইন নি? আলহামদুলিল্লাহ। ইয়া আল্লাহ। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, ভালা আছি। কিতা বেটি সীমা? কিতার লাগি খবর দিলে আমি কুনতা বুঝলাম না। আব্বা, ভাই, আজকে 3-4 দিন ধরি নানি খালি টেকা, টেকা। আনিয়া তানরে দিলাম, আনিয়া তানরে দিলাম। অখন কিতা কইরা জানো নি? সংসারর ই মাসর খরচ বাবদ পুরা 50,000 টেকা বা আব্বা তুমার দামানরে দিতায়। হাছানি, ও বা দামান বেটা, 50,000 টেকা দি কিতা করতায় রে পুত? আমি কুনতা বুঝলাম না, কিতা করতায়? কও চাই আব্বারে, খরচপাতি তো সবতাউ দিলাম চালাইয়া, তে টেকা দি তুমি কিতা করতায়? আব্বা, আপনারে আমি নিজর বাপ মনো করি, বুঝছো নি? অতার লাগি বল করি টেকা পয়সা খুজিলাই। আমার একটা পকেট খরচ আছে নি, কউক্কা চাই, হ্যাঁ? ঠিক আছে মনাই, পকেট খরচ লাগে তুমার। গতকালকে দেখা অইলো না তুমার লগে বাজারো, তুমি কইলায় তুমার গেছে 1 টেকাও নাই, ভাইয়ে দিছে না তুমার 1000 টেকা পকেট খরচ, অখন আবার তুমি আবার চাইরায় 50,000 টেকা। অতা একটা বিবেকর কথা? তুলা পানিয়ে তো আনি আর গা জুড়ায় না। কথার লগর কথা অইছে গিয়া, আপনে ঠিক আছে, গতকাইল আমারে 1000 টেকা দিছইন, 1000 টেকা থাকি মাত্র 260 টেকা লইয়া ঘরো হামাই। আপনার বইনর লাগি আনি তুরা ফেয়ার আর লাভলি, এর বাদে আপনার বইনর লাগি তেল, অতা লইয়া আইছি, এর বাদে সাবুন, এর বাদে টুথপেস্ট, অতা লইয়া আইছি। আমার কাছে নানি চার বাজারো, বাজারর মাঝে চার হোটেলো দোকানদারে কিছু টেকা পাইতো, তার ঋণ মারি। কথার লগর কথা অইছে কি, আপনারা কইরা আমারে, আব্বায় কইরা, অত টেকা দি আমি কিতা করতাম? আপনারার গেছে আমি বারবার কইয়া শরম পাইতাম না, কউক্কা চাইন। আপনারা নিজে বিরক্ত অইতা। এর লাগি আগে চিন্তাধারা করি কইলাম যে 50,000 টেকা যদি দিলাইন, তাইলে আমার 2-1 মাস যাইবো গি আর কি। না বেটা, 50,000 টেকা দিলাইন, 50,000 টেকা দিলাইন। 2-1 হাজার লাগলে কইও, আমি দিয়া যাইমুনে। অত টেকা দেওয়া লাগতো নায়। না আব্বা, বউত দিছি। তান সংসার, বইন বিয়া দিলাম করি আরক বিপদো পড়লাম না কিতা? ই সংসার কিতা আমরার নি, আমরা টানতাম? তুমার কুনু দায় দায়িত্ব নাই, তুমার কুনু কর্তব্য নাই। অখন থাকি আব্বা কুনু টেকা দেওয়া যাইতো নায়। দেখি কয়দিন তাইন সংসার চালাউক্কা, চালাইয়া অখন বুঝউক্কা কত ধানে কত চাউল। ই তো উফরি খাইরা, উফরি ফিন্দরা, কুনতা গাত লাগের না। ভাইসাব, আপনে তো ভাই নানি আমার বউর, অতার লাগি আপনে অলা রুট্টা কাট্টা মাত মাতিলা। আপনার মুখ থাকি ইতা মাত আমি আশা করছি না। তে যাই হউক, আপনে মাতিলাইছইন, আপনে মুরব্বি আমার, মাতিলাউক্কা, কুনু সমস্যা নাই, আমার কুনু দুঃখ নাই। কিন্তু আপনে অউ যে কইলা আমি কামো কাজো যাইতাম, আমি কিলান যাইতাম কামো কাজো? আব্বা, আপনে আমার আতো আত দেইন, আতো আত দেইন না আপনার। দেউক্কা আমার আত কিলান নরম, কিলান সফট। কউক্কা চাইন আব্বা, আমি কিলান কাম কাজ করতাম? আমার জীবনে জিন্দেগি অনর বেতা অনো নিছি না, আমি কাম কাজ করতাম পারমু? আব্বা, আপনে কউক্কা, ভাইসাবর মাত মাতউক্কা, আপনে কউক্কা চাইন, আমার দিতারা নি টেকা? আচ্ছা রে পুত, ইতা বাদ দেও। হে কইলিছে, আচ্ছা, নিজে কিছু আতো লাড়ানি লাগে। আচ্ছা, এক কাম করো, যাইতে সময় টেকা 1000 দিয়া যাইমুনে। বুঝছো নি? তুমি ইতা চিন্তা করিও না, 50,000 পারতাম না। 1000 দিয়া যাইমুনে। আব্বা, 1000 টেকা যদি দিয়া যাইতে অইতো নানি, তাইলে আমি যেছাখান থাকি খরচ আনিলাম অনে। ও বেটা, খরচ আনলে তো খরচ মারতে অইবো নানি। আর অত টেকা খরচ করার দরকার কিতা? আমি তো কইলাম যাইতে 1000 দিয়া যাইমুনে। আব্বা রে বা, খালি খরচ খরচ কিতা মাতিরা, আমি তো বুঝলাম না আগাগুড়ি। আপনে আপনার দামানরে দিতা, ইখানো খরচ মারাইন কিতা? দরকার নাই আমার টেকার। দেউক্কা গেলি যা। লাগতো নায় টেকা, নিজর বাপ মনো করিয়া। হউরর গেছে মাত্র 50,000 গু টেকা আশা করছি। আমার লগর এক ফ্রেন্ডে নানি তার হউর বাড়ি থাকি বাম্পার জাপানি মোটরসাইকেল আনছে, আমি তো মোটরসাইকেল দাবি করছি না, মাত্র 50,000 টেকা আব্বা, দিলাইন না কেনে? প্লিজ আব্বা, প্লিজ, 50,000। আচ্ছা রে বাবা, অত মাত লাগতো নায়। কইলাম তো টেকা 1000 দিয়া যাইমুনে যাইতে সময়। তারে 1000টা টেকা দিলাও সে। আব্বা, কইছলাম না নি তুমারে যে বেশি মিঠায় পেট কাটে, মাথার উপরে তুলছো নি? এখন লামাও, এখন লামাও। কয়টা বছর অইছে বইন বিয়া দিছি, টানরায় নি? সারা জীবন অলা টানবায়। আমার ফুয়ার কথা মনো থাকবো তুমার, বুঝছো নি? আচ্ছা রে বা, দিলে 1000টা টেকা, মাতিস না। 1000 টেকা? টেকা তো মনো করি ইতা গাছ লাগাইছি তো, যারা দিবো আর টেকা পড়বো আর আমি আনিয়া দিমু। রাখো, ওগুন অইলো। রাখি রাখো, এইসব লাগতো না। লইলা পুত, লইলা। জি না, জি না, লাগতো না, লাগতো না। আপনে তো 5000 টেকার মাত মাতিলা। নাই। একটা কথা আছে না, আগা নাই কম্বলর ডাক বড়। ওই দেখো, ওই দেখো। ও পুত, লইলা। নিলাম না নে আব্বা, ই টেকা নিলাম না নে, খালি আপনে মুরব্বি, আপনে বদদোয়া দিলে মতো লাগিল। আব্বা, দিমুনে তুমারে পরে আলো। ওই, এখন যাই কি রে পুত আমরা? চা খাইয়া যাউক্কা। কিতা? চা খাইয়া যাই। তো ঘরো গিয়া হামাইমু, বইমু, দুধ, চিনি, চার পাতা আনানি লাগবো। ও টেকা ওটা দিয়া দরকার নাই, আমরা ঘরো গিয়া খাইমু নে। আয়ো। আয়ো, দিলাম গিয়া। আচ্ছা, আসসালামু আলাইকুম। আটো। আব্বা, মনো থাকে জানো? আচ্ছা, আচ্ছা। 50,000 টেকার মাঝে 1000 দিছইন, 49 রইছে। শরম করে নাই তুমার? কিতার শরম? ও যে তুমার হউর বাড়ি থাকি টেকা আনিয়া চলো। ধুর, চিল্লাই। যে লম্বা লম্বা মাত মাতরে নে, তোর বাপর বাড়ি কত দিছইন? মাত্র 1000 টেকার ব্যাগ। তোর ভাইয়ে 10,000 টেকার মাত মাতিয়া গেছে। এরপরেও তো শরম দিছি না আব্বার সামনে। অত বড় মিছা মাত মাতলায় কিলা? কুনবালা fair and lovely আনছো, আমার লাগি টুথপেস্ট আনছো, কুনবালা আনছো? ধুর, অইছে, চিল্লাইস না, চিল্লাইস না। শরম কুনো না? তোর ভাইর কথা আমি কইরাম। বিচারা ওটা মাত ঠিক অইলো নি? উঠিয়া কইরা আমার ঘরো যখন চা খাইন, তাইলে দুধ চিনি বুলি আনানি লাগে। অবশ্যই আনা লাগবো, দুধ চিনি নাই তো। নাই। আমার ভাইয়ে টেকা দিলে আনা লাগলো নি। আচ্ছা, তে আমি আইরাম বারে থাকি, দুধ চিনি নাই না নি? আর কিতা লাগবো? ও দুধ চিনি আর চা পাতা নাই। আর খানি কিতা লাগবো? খানির হকলতা আছে। হকলতা আছে নি? কইলো না আগে, কুনু কিছু নাই। দূর হ। আচ্ছা, রাখো তো, আচ্ছা, যা, যা। মরির মরি যা। ও, আর তুমি যে তরতাজা, আমারে মরি কইলে। মুসলিম মরলে কাফনে, খ্রিস্টান মরলে কফিনে, হিন্দু মরলে শ্মশানে, ভিক্ষা দিলে ভাই মাফ পাইবে আখেরে। কিতা বা চাচা, কুনটা থাকি বুঝলাম না। এখন দেখলাম তারা লইয়া তুমি ভিক্ষাত নামি গেছো। জাগা না রে, ভিক্ষারে ছোট করি দেখতে না রে। ইগু অইলো মনো করিলা বর্তমান দেশর লাগি প্রধান একটা ব্যবসা, মানে ফকির অকলর লাগি। যে কথা কইতাম চাইরাম, আমার ইগুন কুনু খবর নাই। ইতারে লইয়া যদি চাচা অউ অবস্থায় লন্ডন বা আমেরিকা যাইগি না নি, মনো করো নি চাচা অলাখান দেশে রইলো নে, চাচার মাটিত লাগলো না নে পাও, চাচার রূপ আর একটা দেখিলিলা নে, টাকা নাই। ওই, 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 ওই। ও বিষয়টা আমি কইতে পারি। তুই কইতে? আচ্ছা, ক দেখি কিতা কইতে? না বাবা, অখান তারে কইতাম চাইরাম। আন্ডার লাখান যদি নানি পশ্চিমর কি অকল নানি লন্ডন আমেরিকা যাইমু অইতো, কোটি কোটি টেকা নানি আন্ডার রুজি করলাম নি, আর বিল্ডিং বাল্ডিং আন্ডার বড় থাকলো নে, চাইরটা পাঁচটা। আর তুন্ডার মতো মানুষ নানি আন্ডার করে করে ঘুরলো নি। অখন ভিক্ষা দে, ভিক্ষা। এ আফজল, ইখান অবশ্য তুই একবারে ঠিক কথা কইছত। তোর যদি লন্ডন আমেরিকাত জন্ম অইতো, তে তো তুই কোটিপতি গেলে নে, আমরা লাখান মানুষে মানুষও মনো করলে না। এক কাম কর, কইলাম আছে কিতা, তে আর দেশো থাকিয়া কিতা করতে, যাগি লন্ডন আমেরিকা। ও কামাল, আমার এগিরে লইয়া ইয়ার্কি কররে নি? দেখবে নে, কপালো থাকলে আখতা কুন সময় ফকিরি ভিক্ষার ভিসা বার অইবো। আমার হুরুতারে লইয়া মন্তাজ আলী উঠতু। ও বাবা, আমার এটা কোটা কোটা ফুটতে কিতা? তোমার তিনজুর মাথা, আর দুধ দুধ গলা ভাত। এ বাবা, আমার বেশি রাগ কখনো চিল্লাও কেনে, আমার বইনে কান্দো। ও না, না, দিন কান্দি না। ও, তার লগে চিল্লাও, তার লগে ভিক্ষা দিত। ও আফজল, আমরার লগে চিল্লাইতা নি? চিল্লাইলে নু ভিক্ষা দিতাম নায়। ভিক্ষা নিতে অইলে নরম অইয়া কওয়া লাগবো। অয়, অয়, ভিক্ষা নিতে অইলে নরম সুরে কও, "আমার আল্লাহ নবীজির নাম, 2টা টাকা দিয়া যান, আমার আল্লাহ নবীজির নাম।" ও বলা, সুন্দর করি কও রে আফজল। ও, তুমি আমার বাবা। বেতন ওকে যে তোমরা তালে তালে কইতে পারে, ঘুরে আমরার লগে লইলা, ভিক্ষা ওই, এই যে, ওগুলি, ওগুলি, এই কুত্তু, আবার আনলে। ওটা, আমরারে অবহেলা করতাই। আমরারে অবহেলা করতাই নি, পারলে ওরা 10-20 টাকা দিয়া যাও, বাক্কা সময় নষ্ট করছো আমরা। দিয়া যাও। সব পারি দিয়া যাও, নাইলে চকুর পানি ফালাইয়া ওলা এক অভিশাপ দিমু নানি। আসমান জমিনে কাঁপবো না, দিয়া যাও। দেও, দেও, দেও। চাচা, কই যাইতা যাউক্কা দি, আমরা ভিক্ষা উক্ষা দিতাম পারতাম না। তুই খাড়া করলে কেন? তুই যা ভাই, তুই খাড়া করলে কেন? এই, এই, এই তো দিল্লু করে চিন্তাই করে। আল্লাহ রে আল্লাহ। পকেটো নাই 1 টাকা, সুন্দর সুন্দর ফেন দিয়া গেঞ্জি ফেন লাগাইয়া ফিরিত করাত বাড়ি গেছে। 50 টাকা নিছি কিবা জুরে বালা করছি। পারলে চিন্তা করিলে বালা করে যাগি। যাগি আল্লাহ রে আল্লাহ, বইতেলে রে, ভিক্ষুক নাই, বা ছিনতাইকারী। বইতেলে রে, বইতেলে যাগি। গাইলাও কোনে যাগি, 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 যাগি। কিতা কই দিমু যাগি আল্লাহ। চুরি তো চুরি, আবার যাগি, যাগি। যাগি। দেখবে নি বাবা? ওই যে, তোমার তো ক্যাম্পে দিবা। ইয়াল্লা, কিতা, কিতা বাবা, লাগে? এ, সে আমি এটা দিত নাই বা। মন্তাজ আলী লাঠি দিক্কা এটা প্রতি মোর কি করে লেগে পারতো না। কাজ করিস না। আর খালি দুই দিন পরে পরে বেজাল করে, বেজাল করে। করবো না নি, ইটা তো তুমি বাড়াইছো। এই, তুমি বাড়াইছো, আমি বাড়াইছি না। অনো বও। এই, মতই, বেয়াদবি করবে না। খাড়া করছস বালা কথা, কিতা জিকাইতে জিকা, সুন্দর করি মাত। সুন্দর করি তোরে কিতা কইতাম, ক চাই আমারে আর তোর বাপরে। আমার তো কথা একটাই, চাঁদা দে, নইলে জীবন দে। বাবা, ই তো দেখি চা থাকি কাপ গরম অই গেছে। এই, কুনানো কিতা কররে, বুঝিয়া কররে নি, দেখরে নি, এমন চটকনা মারমু, বাদে ঘুরিয়ানো দেখতে পারতে নায়, কে চটকনা মারছে। হ্যাঁ, কার লগে মাতরে বেটা কছ? ইগু তো আস্তা একটা পাগল, ওগুর লগে মাতা। বাবা, পাগল যদি তো হলা থাকতো না নি, সব জাগাত পাগলামি খাটে নি, হে বুঝের না নি কুনানো কিতা করা লাগে। হায় রে, হে বুঝের নি, হে কিতা কর? আমি বুঝলাম বা, তুমি তাইন বুঝরায় না। আমি চাঁদা খুঁজলাম, চাঁদা। মুরব্বি, তুমি বুঝদার বাবাজি, তুমি চান্দা দেও। এ ছোট মানুষ, বাচ্চা, দুধ খায়, হে হয়তো বুঝের না। তুমি তো বুঝদার আদম ভাইজান। এই বেটা, এই, তোরে কিতার চান্দা দিতাম? কিতার চান্দা দিতাম? ও বাবা রে, বুঝো না নি? বুঝে হলে বলদেও বুঝে, তুমি বুঝতায় না কেনে? আমি ফকির মাস্তান, মাস্তানির চাঁদা আছে না, আর চাঁদাটা দিলাও আমারে ভাইজান। এই, ও বাছা, তুই যদি ফকির অইয়া থাকস, তে তো তুই ভিক্ষা চাইতে ভিক্ষা, তুই চান্দা চাস কিতার লাগি? নাই তে শিক্ষা, চাইমু কিলা ভিক্ষা? কিতা কইলে? তোর নাই শিক্ষা? এ, শিক্ষা যেলা নাই, বডি বাডিও তো নাই বে, সিংলা। হন তুই যে মস্তানি কইরে মস্তান তুই, ইতা তো যায় না। তুই একটাউ ঠিক আছে, তিন পথর রাস্তাত ভিক্ষাও করতে, ভিক্ষা চা, ক সাহায্য করার লাগি, সাহায্য চা, বুঝছস? এই, তুই বাচ্চা মানুষ, তুই অতটা বুঝতে না, বেশি মাতিস না। এই কাকু, চাঁদা দে নাইলে জীবন দে। আল্লার দোয়াই মতই, যাগি অইরা যাগি, খানোখা নিজে ডাকিয়া বিপদ আনিস না। কইলাম না যাইতে কি, চাস কিতা আবার? কাকুরে কাকু, বিপদ আমার নায়। চান্দা না দিলে বাপ পুতে বিপদ আছে। এই, এই, কিতার বিপদ রে? কিতার বিপদ রে? কিতার বিপদ বুঝো না কেনে মুরব্বি? এই, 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 সুজা অ, কর রে কিতা? বাবা, দেখি। মিজাজটা খারাপ করিস না মতই কই। এই, তোর অত বড় সাহস আমার সামনে, আমার সামনে আমার বাপর গাত আত দিরে, হে? গাত কই আত দিলাম না, পকেটো আত দিলাম, পকেটো। পকেটো আত দেওয়ার সাহস তোরে কিগে দিছে? কিগে দিছে বে, এই? ফকির মাস্তান। হে। এই, রাস্তাঘাটে অত মাইরধুর খাস, তে তোর কিচ্ছু অয় না নি? আব্বা, হে? দিলাই বাতর গুন। না রে বা, কিতা দিতে কছ চাই? ও মারলেও অখন ঔষধর পয়সা দেওয়া লাগবো আবার। ইতারে বিদায় করার দরকার, যাগি, যাগি অখন, হরি যা। এ কাকু, যাইতে মাত্র 1 মিনিট লাগবো রে বাজান। চাঁদাটা দিলাও, আমি যাইগি। প্রতিদিন চাইতাম না, মাসিক চাঁদা আপনার উপরে ধার্য করব মতইয়ে। হাছানি, আচ্ছা, বুঝলাম তুমি দৈনিক চাঁদা চাইতায় নায়, মাসিক একটা চাঁদা। এই মাসিক চাঁদাটা কত আমারে একটু কইবা? না বা, বেশি মাসিক চাঁদা চাইতাম নায়। One packet derby আর 17 টেকা প্রত্যেক মাসো দিতে পারবায় তুমরা, কারণ বড় লোক আছো, বেশি গরিব তো নায়। অগুন দিলাইলে খালাস, আমি প্রত্যেক মাসো সকাল 10টাত আইয়া হাজির থাকমু। বুঝছি, তোর যে ধার্য করছস মাসো এক প্যাকেট ডার্বি আর নগদ 17 টেকা। জি, জি। এভরি মান্থ, মানে প্রত্যেক মাসো 10টার সময় আইয়া হাজির। জি। ঠিক আছে? জি। আমরা মানলাম, আপনারা হরো। আচ্ছা, আচ্ছা, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তে আগামী মাসর ঠিক 10টার সময় আইস, আইয়া লইয়া যাইস। এখন আমরা যাইগি। আচ্ছা, ঠিক আছে তো। ওই দিন আমার কাকু বেটা, বেটা মুরব্বি মায়া দয়াবীর মানুষ। ও ভাইজান, ভাইজান রে। পাও কান্দাত ধরি ভাইজান। 10টা টেকা খাড়া, খাড়া, খাড়া। এই উঠ। দিলা। 10টা টেকা দেবো। 10টা টেকা বড় জিনিস নায়। ও মাসো জিনিসটা ধার্য অইছে না নি? এই মাসো যেহেতু ধার্য অইছে, আগামী মাস থাকি মনে করো এগু দিবা। ওই, ওই, পাক্কা, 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 100%। ভাতিজার মাথাত আত রাখিয়া কসম কাটো। কাটো। অয়। দিবা? অয়। ঠিক আছে। তুমি কাকু মুরব্বি, আলহামদুলিল্লাহ। কেমনে যাইতায় বা? তুমি চাই না? আমরা তো আমরার রাস্তায় আমরা তো আমরার রাস্তায় যাইমু। যাওগি বাজান। আচ্ছা, আচ্ছা। দেখো, মাসিক 17 টেকা, ডার্বি এক প্যাকেট। যাই হোক, ইখান খালাস করলাম। কুনু ভাগ্য তো পাইছি না। যাই হোক, কইছে তো দিব। শুকুর আলহামদুলিল্লাহ। যাই আমি আমার রাস্তায়। 17 টেকা, ডার্বি এক প্যাকেট। বুঝে না গো বাবা, ইটা কেনে 2 টেকা 5 টেকা থাকে রে? ইয়া মালিক। কেমন চাচা? ভালা আছো নি? ওরে পুত ভালা আছি, আল্লায় খুব ভালা রাখছইন। ও আচ্ছা। কইরাম, যে ব্যবসা লাগাইছো, ব্যবসা তো পুরা চাঙ্গা, হ্যাঁ? কিতার ব্যবসা বে? ওরা ডেইলি কত রাখো? নাউজুবিল্লাহ, তুই ও ভিক্ষার ব্যবসা করিস নি? ইয়াল্লা, আল্লাহর গজব পড়ি যিবো, তওবা কর, তওবা কর, আল্লাহ, আল্লাহ। আরে বাবা, না বুঝিয়া রাগ গুছা করি না, হুনো আমি কিতা কই। কইরাম, ই ব্যবসাত কতদিন থাকি লাগছো? আর ডেইলি কত টেকা অয়? বাবা রে, 2 মাস অই গেছে, ইনকামও মাশাআল্লাহ খারাপ নায়। কেনে, তুই কিতা করতি? তুই ভিক্ষা করতি নি? এক কাম কর, আমরার লাখান নানি থালা লইয়া বার অই যা। এই, তোরে মাতাইছি, তোরে মাতাইছি, 100 দিন কইছি বেটাইন্তর মাঝখানো বেটিন্তর মাতাইছি না। তাইলে লউলি কি নানি? বন্ধ কর। মন্তাজ চা রে বা, ইতার লগে কিজালতি না করিয়া হুনো, আমিও কিতা কই। কইরাম তো ডেইলি কত টেকা অইতে, মাসো কত অইতে, মাত্র তিনোজনর রুজি? ইয়াল্লা, ই তো খাফতান চেষ্টায় লাগাল পাইলিছে। খাফতান চেষ্টায় লাগাল পাইলিছে, লগ লইলিছে, দুনিয়াও জানবে নানি। বেশি নায় রে ফুত, ডেইলি নানি 1500, 2000 টেকা। আর মাসো হিসাব করলে বেশি নায় রে ফুত, 40-50 হাজার টেকা। খাইয়া দাইয়া হকিরত 20-25 হাজার টেকা বাঁচে। দেখরাইন, বিদেশ থাকি পয়সা বেশি রুজি করার লাইন বাংলাদেশো। কিতা করতায়? বুদ্ধি খাটাইলে তো অনো খাটাইতায়। ও বাবা, গতকাল রোড অই গেছে বা মনে মরি গেছে। বাবা, জিজা। বাচ্চিজা। হ্যাঁ? কিতা বেটা বে? ই জিম ধরি দিলে, ভিক্ষাত লাগি দিতে না কিতা? না রে বা চাচা, কিতা মাতরায় কিতা কইরায়? আল্লায় আত দিছইন, পাও দিছইন, ভিক্ষা করার লাগি। হুনো? ও চাচা। কিতা রে ফুত? বেজার অইও না, এখান কথা কইলাই। কইতায় পারো, মুখ ভরিয়া। ওরম তাইরে বিয়া দিলাইছে। না রে ফুত, ও বিয়া দিতাম পারছি না, গতিকে তো কামে লাগাই। ওকে সাথে মাইজ দিও। আইয়ো। তোমার যদি কুনু আপত্তি না থাকে চাচা, বুঝছো নি? তাইলে আমি এখান মাত মাততাম আর কি। মাতো, কিনিমিনি কইতা, বালা মাতো, বালা মাতো। কইতাম চাইরাম চাচা, তোমার ফুড়িরে দেখিয়া আমার গেছে বড় মায়া লাগছে। তোমার ফুড়ি গুতারে আনি আমার গেছে বিয়া দিলাও। তোর বেটার বউ আছে, তোর বউয়ে কিতা মানবো নি? আরে বা চাচা, বিয়া আমি তাইরে করছি না, তাই আমারে করছে, হ্যাঁ? মানতো আর না মানতো কিতা বা? আমি আমার বউরে বুঝাইমু অবশ্যই। আমার বউয়ে আমার বুঝ মানবো। কিন্তু কথার লগর কথা অইছে চাচা। বিষয় অইছে গিয়া, তুমি যদি তোমার ফুড়ি গুতা যদি আমার কাছে বিয়া দিলাও, তাইলে ও তোমার ফুয়া আর ও ফুড়ির দায়িত্ব আমার কাছে দিলাইবা। ইতা দুইওটারে বুঝছো নি, আমি পালমু, তুমি কুনু জাত টেনশন করবায় না, বুঝছো? খালি কথা দিতে অইবো বাবা, তোমার ফুড়ি আমার কাছে বিয়া দিলাও। খালি তাইরে বিয়া করলে অইবো নি, আমারে বিয়া করতে অইবো নি? রিঙ্গা না, ইয়াল্লা, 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 কিতা যে করমু, কাকো বিচার করবি, যে তাত বুঝছ তাই তাত মাত দেস। তো আস্তাটা নাওর গলই বা। ওই যে রে বাবা, ঠিক না, ও ঠিক না। তুমি যে উচ্চা কইরা আমার ফুড়িরে তোমার বউর অনুমতি লইয়া আঙ্গা করবায়, তো আমার লাভ অইবো কিতা? আরে বাবা, তোমার দেখরাম এমনে কোমর উমর বেন্ড অই গেছে, বুঝছো নি? আস্তা কুন সময় ফুচ্চুতি মরি যিবা। ইয়া, চাচা, দেখি, একটু সুজা অইতে পারো না নি? না রে। আরে বাবা রে, ও বসা চক্কর দিরা রে বাবা, রাইতে হলে বেতনা। ওই রে। হায় রে, হায় রে, চাচা। আমরা নানি দুইওগে মিলে ফালাই ওই যে তুই চিল্লাইস না। তাইরে আমার লগে বিয়া দিবা। তার রিস্ক আমি লইলাম। দৌগরি আমি লইলাম না নি? তোমার আর চিন্তা করা লাগতো না, তুমি খালি ঘরো বইবা, পাঁচ ওয়াক্ত নামাজ পড়বা, এক তসবি জপবা, মাসো 10,000 দিমু তোমারে। হাছা কইছি। হাছা কইছি। ওই বা। হাছা কইছি। আরে বাবা, আমি জীবনে বেচা পাইছে তো আমার ফুড়ি তোর বউর অনুমতি লইয়া আইয়া। শিওর? শিওর। ফুড়ি বিয়া দিবা? দিমু। শিওর? দিমু। ওয়াদা? ওয়াদা। করছো? করছো। ওকে, ঠিক আছে। যা রে। আমি অখনো যাইরাম। যা। আমি অখনো যাইরাম। যা রে, যা। যা, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। অখন বউত তার অইছে, কাজি বাজির বিষয় আছে, আছে, ইনো যাইতাই, তার লাগি বাইরে নো। এ বাবা, আমারে বেচতে নেই। তোমারে আঙ্গা করাই, বিয়া দিতাম না। লেত্তির ঘরে লেত্তি। কিতা কইতা? কবরের আজাব মাফ অইবে। কবরের আজাব মাফ অইবে। এখন তনি সাহস এবং কি মনোবল রাখা লাগবো আমি মতরে। আরে ভাই, জাত গরম পড়ছে দেখলে নি? শরীর জ্বালাইলা। ইয়া বাপ রে বাপ। এই! খাড়া! কিতারে মতই? কিতারে মতই? দেখি কুনতা বুঝলাম না। তুই আমরারে জারি মারিয়া খাড়া করলে কেনে? তুমরা আমারে চান্দা দেও। ই এলাকাত থাকতে গেলে আমারে চান্দা দিয়া থাকা লাগবো। খালাস। হাছানি, ও মতই, তোরে চান্দা দিয়া আমরার লাভ কিতা? আমারে চান্দা দিলে তুমরার জানের নিরাপত্তা দিমু number one. Number two অইলো, তুমার তান স্বাধীন দিয়া দিলাম, যা ইচ্ছা তা করো, নো প্রবলেম, do ফুর্তি। যা খুশি তা করতাম নায় নি? পিঠা খাওয়ানির আর পথ খাওয়াইরে। এই, পিঠা খাইতে কেনে? পিঠা খাওয়ার তো কাম করে না। বাইর নাম কইবে, বাইর নাম কইবে। ও মতই, কইরাম, কিতা পরিচয় দিতাম তে? কেনে বা? সহজ, ফকির মাস্তান। হ্যাঁ? ফকির মাস্তান। ফকির? মাস্তান। মাস্তান। ইয়েস। চুপ! এরানি নাই। দুইওটা মিলে চান্দা দেও। জাগাত খাড়া অইয়া চান্দা দেও কইলাম। হুন রে মতই, মেজাজটা গরম করিস না। বালায় বালায় কইরাম তোরে জাগি। সকালবেলা কিন্তু মেজাজ গরম করিস না। নাইলে তোরে ফিটাইয়া এমন অবস্থা করমু, তোর মতইগিরি আর মাস্তানগিরি ছাড়াই দিমু। কিতার লাগি রে বেটা কছাই? কুত্তার লাখান খালি গেউ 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 আমার কান্দাত করে। এই ভাত, তুই খাড়া কিতার লাগি? ওগুরে বুঝাস না। বিগড়ি গেলে তার অবস্থা কিতা অইবো, হে জানে, জানে, তুই জানাইয়া দে অখান। কিতা জানাইতাম কউক্কা চাইন? বিগড়ি গেলে আপনে কিতা করবা? কিতা করমু? হুনতে নি? পয়লা নম্বর, তোর 14 গুষ্টি, ফিচ্ছি, ফাচ্ছি, তিতকিনা, বিতকিনা লাগাই, সব শেষ, খালাস, খুন করিলিমু, বুঝছো? এখন বালা বালা যেলা কইছি ভাইরে, শান্তি করো, টেকা দেও, চান্দা দেও। ফাহাদ, তোর আল্লার দোয়াই, লক্ষ্মী ভাই, সোনা বন্ধু, এই মতইরে আমার চউখর সামনে থাকি বিদায় কর, আর নায় কিবা আজকে মার্ডার করিলিমু। ভাই যাগি, বিপদো পড়ার আগে যাগি। এই বুঝলে তো? যাগি। আত লাগতো না, খালি এক আঙ্গুল। আমার কুনু বিপদ নাই, বিপদ তুমার তান চাইরোবায়দি ঘুরের। অউ বিপদ তন চাইরা মতই মিয়া তুমার তানরে বাঁচাইতা, বুঝছো? এই, তুই কিতা বাঁচাইতে? তোর বডি আছে নি? তুই কোনটা আছে? নিজে বাঁচতো পারবো। কোনটা আছে? নিজে বাঁচতো পারবো। কইলজা দিকটা। এই! কইলজা দিকটা করতা তুমরা। সাহসের দরকার। সাহস, সাহস রাখছো? খালি মাতস লাম্বা লাম্বা। মতই রে। দে 20, 20, কিবা বক্সিং মারি দিমু তোরে, যাগি। 20, 20, 40 টেকা দিলা। ও আল্লাহ। দিলা। দিলা কইলাম। বার কর, খরচ বার কর। বিদায় করবে, ওগুলি বিদায় কর, বার কর। এই 20 টেকা, 20 পয়সা। এই! আর লগে মতই, অতিরিক্ত কইলি, তুই যাগি। যাগি কইছি, যাগি। আমি যাইতাম না। যা, যা। এই, তুলা মার, তুলা মার। ওগুলি নাই, ভিক্ষা দিও, বিদায় কর। আরে ভাই, মারিচ্ছে রে ভাই। যা রে মতই, তুইও বেটা, এগুলো মাতে খালি সময়টা নষ্ট করে। কিতা করতা তে বুঝে না। পাগলে আর ছাগলে সমান। ইগোটা আর আচ্ছা, এই, ও ভাই, ভাই, আত লাগি, শুনি, আত লাগি, দাও, বেজার না। ভাই, ছোট ভাই। তোর আল্লাহর দোহাই ভাই, না, না, তোর বাহাদুর, যাগি ভাই, যাগি। ছোট ভাই, ছোট ভাই, হুনো, তুমার তান রাস্তাঘাটে কুনু বিপদ অইলে ভাই, কথা। 10টা টেকা দিয়া বিদায় করো সেখানে রে ভাই। ওগু 10 টেকার বেটা নি বা, 10 পয়সার তো বেটা নায়, কিতা 10 টেকা দিতাম? হ্যাঁ? মূল কথা কইতাম তো ভুলি গেছি। এই, খাড়া রে, নাইসু খাইসু, বাইশের ফুয়াইন। বেকার সময় নষ্ট করিলাম। আরে, আয়, আবার। এই, কিচ্ছু হল, কিচ্ছু হল, খাড়া। হুনো, আরোকবার যে দুইটার লগে দেখা অইবো, চান্দা না দিয়া মতইর সামনে তন যাইতা পারতা না, মনো রাখি। হায় রে কামাল, এখন তুই আমারে ধর। আইজ আর গাড়ি দিতাম। আচ্ছা, মারি গাড়ি দিতাম। যাগি, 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 যাগি। যাইগাম। যাও। এর মায়া দেওয়ার মনে হয়, জানার মনে হয় মায়া আমি দেখছত না কোনটা? এই যাগি, যাগি, যাগি। যাগি। খালি হাট, হাট। পাওর রক্ত মাথাত উঠে। আইয়ো রে, আর ভালা লাগে। বিনা পুঁজির একটা ব্যবসা পাইছি। বউরে যদি আমি বুঝাই দিতাম পারি, তাইলে হউর বাড়ি আর আত পাতা লাগতো না। আর আত পাতা লাগতো না। কই বে সোনা বেগম সুখী? ও সুখী। সুখী। সুন্দর করি নামটাও লও না। বিয়ার পর থাকিও নামখান হুনিয়া নানি খালি মিজাজ গরম অয়। চিল্লাইস না। একটা ব্যবসার দূর করি যাইছি। ব্যবসা? কিতার ব্যবসা? বিনা পুঁজির ব্যবসা। তুই যদি খালি রাজি অই যাস, তাইলে জীবনর চাক্কা মনাই মিয়ার ঘুরি যিবো, বুঝছস? মাসো খাইয়া অইয়া 20-30 হাজার টেকা নানি ইনকাম অইয়া থাকবো জাগাত, বুঝছস? খাইয়া দাইয়া 20-30 হাজার টেকা ইনকাম থাকবো? বিনা পুঁজির ব্যবসা? কিতার ব্যবসা গো? কি জাত ব্যবসা বাদে কইয়ার, আগে আমারে ক তুই রাজি অইবে নি? আগে কও কিতা? আমার বেকামা জামাইয়ে কামদারর। আগে বুঝি যে ব্যবসাটা কিতার? হুনো সীমা বেগম সুখী, ই ব্যবসা যদি নানি মনাই মিয়া আচ্ছাড়া করইন, আর জীবন যদি নানি আয় উন্নতি অইতো না। সুযোগ কিন্তু মানষর দুয়ারে একবার আয়, বারবার আয় না। আমার নিজর কাছেও খারাপ লাগে, তুমি যে তুমার বাপর গেছ থাকি, ভাইর গেছ থাকি বেইজ্জত অইয়া টেকা আনিয়া আমারে দেও, আমার সংসার চালাও। যাই হোক, আর তুমি তুমার বাপর থাকি টেকা আনা লাগতো নায়, অখন ব্যবসার দূর পাইছি। ইয়াল্লা, ইলা অইলে তো অইছলো। এখন ব্যবসাটা কিতা অখানতা কও। আমরার মন্তাজ চাচার ফুড়ি যে নানি হেলু, আমি চাইরাম হেলুরে বিয়া করতাম। হেলুরে যদি আমি বিয়া করিলতাম পারি বউ, বুঝছো নি? তাইলে নানি এক বছরর ভিতরে কোটিপতি, খুব পয়সার মাল অই গেছে। কিতা, তুমি কিতা কইলে? শেষ পর্যন্ত আমার গলাত হতিন তুলার চেষ্টা কররায় না কিতা তুমি? কিতা মাতইতা? আহা, সুখী রে গো, না বুঝিয়া রাগ গুছা করিও না, হুনো। ইগুরে নানি বিয়া কররাম কিতার লাগি আগে তো বুঝতায়। ইগু হতিন বতিন কিতা বুঝবো? ইগু তো বেরেল, পাগল, মাথার সমস্যা। ইগুর মাথার সমস্যা যেহেতু, হতিন সংসার বুঝতো না, তে ইগুরে বিয়া করতায় কিতার লাগি? বিয়া করার কারণ অইলো গিয়া আমি দেখছি মন্তাজ চাচা তান ফুয়ারে আর ফুড়িরে দিয়া বিনা পুঁজির ব্যবসা করে। আর কি ভিক্ষা করাই না। প্রতিদিন তার আর নানি 1500-2000 টেকা ইনকাম আছে। হাছা নি? মাসর অখন দেখো হিসাব করি 40-50 হাজার টেকা। এরে, আমি মন্তাজ চাচারে বুঝাই। মন্তাজ চাচা আমারে উঠিয়া কইছইন, যদি তোর বউ রাজি অয়, তাইলে আমার ফুড়ি হেলুরে তোর গেছে বিয়া দিমু। আর যৌতুক হিসাবে আমার দাবি অইলো গিয়া, দুইটা তাল আছে দিবা আমার কাছে, আর তান ফুয়া আফজলরে দিবা। যদি আমি হেলুরে বিয়া করিলাই, তাইলে করমু কি জানো নি? কিন্তু সংসার ফংসার বুঝতো নায়। হুনো তে, আরে রাগ করিও না। আমি রাগ কররাম না, আমি হুনরাম। কও। আমি নিয়া নানি অতারে আনি ভিক্ষাত ছাড়িয়া দিলাইমু। আর ডেইলি লইয়া আইমু রাইত। দেখবা জানি প্রতিদিন 1500-2000 টেকা করি লইয়া আইবা আমার ঘরো ইতা। তাইলে আমার লাভ অইবো না নি? অয়, লাভ অইবো। ইখান আমি বুঝরাম। নিয়ত অন্য কিচ্ছু নাই। দূর, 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 দূর। দেখো, ইগুরে লইয়া সংসার করার চিন্তা করতে পারো। সংসার কে গিয়া করতো? ইগু পাগল ছাগল, ইগুরে লইয়া সংসার অইবো নি? ও তাইরে যে কামে আনরা অউ কাম করাইবা তাইরে দিয়া। ওই তো, তা খালি ভিক্ষা করবো, তারা ভাই বইনে ভিক্ষা করি দিবা আর আমরা খাইমু। অইবো নি? আচ্ছা, ঠিক আছে। তে আমি রাজি। রাজি নি? তে মন্তাজ চাচারে গিয়া কই। যাও, কও। হ্যাঁ? ঠিক আছে, আমিও যাই। গিয়া বিয়া করিলিবা নাকি? কিতা করলাম? ভুল করলাম নি? দেখি কিতা অয়। দেখা যাবে না। ফকির অইয়া আইলাম তবে, আল্লাহ ছাড়া কেউ নাই ভবে। ফকির অইয়া আইলাম তবে, আল্লাহ ছাড়া কেউ নাই ভবে। গরিবর দুঃখর সীমা নাই, যদি মাফ পাইতে চাইন। গরিবের দুঃখ ছাড়া কিচ্ছু নাই, যদি মাফ না চাই। ফকিরে দান করিয়া যাইন। ফকিরে দান করিয়া যাইন। দূর গামাই দিনে। তোর নিয়োগ হয় না, ইটা না কইলে ভাই ভাই নি। বেকে বিগুলাম বাচ্চা, বুঝলাম না। আইজ একটা টেকা কেউ দিয়া যায় না, কার মুখ দেখিয়া বারইছি? ও বাবা, কে মুখ দেখিয়া নায় রে বাবা, আমার কথা হুন, আমার বুদ্ধি আছে, আমার ব্রেইন আছে, আমার ব্রেইন নানি কলেজ তো আইছি না, তে লগে লই আইছি। আইছি নি, বাজে? বিষয় হইছে গিয়া জানো নি? মাইনষে আমরারে কি ভিক্ষা দিতে দিতে নানি মানুষ তো ফকির হয়ে গেছে। ও বাবা, আই না, না, আমরা এই দেশ, লন্ডন, লন্ডন, আমেরিকা থাকি। অনেকে ভিক্ষা করবি না নি, আর এই দিন পাউন্ড আর ডলার পাইবি। আরে না, আমার গুলামে কইরা যে লন্ডন আমেরিকা যে যাইতা, তুমার জন্ম নিবন্ধনর কার্ডো অক্ষরে অক্ষরে ভুল গুলাম বাচ্চা। আর ইতা যেতা টেকা আছে, ইতা টেকায় বর্ষাতল যাইতে পারবে নি লন্ডন আমেরিকা বাড়াই রে। ও, টেকা নাই বাবা, এখন তো হইতো না, নানি। তাই আন্ডা নন্য যাওয়া লাগতো না, মিডিল লোক যাইতা। মিডিল লোক নাই বে, মিডিনিস। মিডিনিস। গুলাম বাচ্চা গো, ইয়াল্লা, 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 কিতা অইছে বে, কিতা অইছে? ও মাইলে না, রার বুড়ি বে, ও মাইলে না, রার বুড়ি, ইয়াল্লা, দেখি, দেখি, দেখি। ইয়া, মালিক ও বাসা, আস্তা দুইটা কি শিখি মারি দিছে, শাশি ভাই মাইলে না, রার বুড়ি। আরে, কে নিয়ে, আরে, কে? বাবা, তুমি তারে বুড়া রে বাবা, আমার কত কষ্ট হইছে, আমি বাবা যখন চাপ লাগাই দি। ইয়া, মালিক ও আল্লাহ, ভাই, যাবে, আল্লাহ, ভাই, তুমি ভাই, যা। মন্তাজ চা? হ্যাঁ? কিতা বা? চিল্লাইরা কেনে? শিখিয়া রাখছে দুইটা কি? ও, শাশির ভিতরে দিবাই লই লই। ইয়াল্লা, ইয়াল্লা, বার করছো নি, বার করছো নি, বার করি নিছি রে। দেখি, আগর, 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 আনো বা, আনো বা, তাই আনো। নিছি, বার করি নিছি। মন্তাজ চা, হুনো বা, হ্যাঁ? আমি তোমার বউরে বুঝাই আইছি, বউয়ে উঠে রাজি। হ্যাঁ? বউয়ে উঠিয়া কইছে, আমি তোমার ফুড়িরে বিয়া করতাম পারমু। আচ্ছা, ও তোর বউ রাজি হয়ে গেছে নি? সাজি, আমার হবু, 100-র 100 আমার বউ রাজি আছে, কিন্তু একটা শর্ত আছে। শর্তটা হইল গিয়া, আফজলরে আর তালা বাসনরে আমার লগে দিতে হইব। আমারে বিয়া করতে নি? জি না, তোমারে বিয়া করার লাগিয়া না, তোমার হালাই তো আমি যৌতুক নের। ইয়া আল্লাহ, ও মাইলর জাত অকল উঙ্গা খফাসতর বাচ্চা। তোমরা মুখখান বন্ধ করো, আমারে মাততে দেও, ও বা। অখন বিয়া, ওটা। ইয়াল্লা, ও বাচ্চা, ইয়াল্লা, কই যাইরায়? তা আমার কথা হুনো, তো মজিও না অখন। কইতাম চাইরাম, বিয়ার দিন তারিখ আইজকে ধার্য করিলাই। সাজি, ইখানো লেট করা যাইতো না, কারণ অইছে গিয়া, যে তোমার ঘরো বউ আছে, তাই যেহেতু রাজি অই গেছে আজি, তাইলে আজকের ভিতরে তাইরে কাজী অফিস নিয়া আমি বিয়া করি। ইয়াল্লা, আইজকে শুক্রবারের দিন মার্কেটো গিয়া বেটা এখন হাড়ি তো কিনতে না নি। আরে বাবা, শাড়ি কতক্ষণ যেসা মুখা থাকি ম্যানেজ করিলিমু নে। ওই, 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 তাইর মার এখান আছে, আমি যতন করি। তাইলে আমি তোমার টেকা 300 দিমু, অখন আমার কাছে বেশি দাও, আমি তোমার ফুড়িরে কিনতে আনিমু। নিবে কি, নিবে কি, ঠিক আছে? ওই বরে ফুই। এ বাবা, শাড়ি এগু নাই ভাই, তুমি ভুল করে। শাড়ি দোকান, এগু কিনতে তোমার বেশি, আর এগু আমি কিনবো। ইয়া মাবুদ, আমি একটা জিনিস বুঝলাম না রে আব্দুল, তুই তো পাগল কেনে, হে? তুই একটা পাগল। কেনে? আমি নানি শাড়ি ফিনমু, আর তোর বিয়া অইলে তুই শেরওয়ানি ফিনবি, ওটা সুতানি মাথার উপরে একটা সিং থাকে হতা। ইয়া মালিক, তোমরা, তোমরা মালিক। তোমরা মালিক, আমারে মারতে দে, বাবা। মারিও না রে বাবা, না, না, মারিও না। মারতাম না, কইরাম এক কাম করো। তা লেট করা যাইতো না, যাই কি কাজী অফিস না কিতা? ও চা, হ্যাঁ? চাচা, হ্যাঁ? কইরাম উঠিয়া, তাইলে কতখান হাড়ি পিন্দাই? ও তো এর আগে হাড়িও খান পিন্দাই দিতাম, তবে 300 টেকা না রে, তুমি 500 টেকা চাচারে দিতে হইবে। ইটার লাগি তুমি টেকা না চাচা, নগদ 1000 টেকা কুনিয়া নোট আছে, 500 তোমারে দিলাম নগদ। আচ্ছা, আচ্ছা, তো আমার মানে তোমার হরি শাড়িও খান আমি তাইরে পিন্দাই দিমু। আচ্ছা, আটো, আটো চাচা, আটো। বাবা, তুমি যাও গিয়া, আমরা দিয়ে গিয়ে ভিক্ষা করি। না, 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 এটা মাত। বিকালে তাইরে আমি বিয়া করতাম, অখন মারলে অইবো নি? আরে বা, আমারে জ্বালাইয়া খাইলেও হেঙ্গা দিলাইতাম। আমার জান জান কি? হেঙ্গা দিলাইতাম। আল্লার ফকির মস্তান, এমন কামড় দেও তুমি, যে কামড়ে মানষর শল্য ফুটাইতে পারো না। আরো বড় কামড় দেওয়া লাগবো, মরণ কামড় যারে কয়, ওটা দিতে অইবে, বুঝছো নি? এখন তো নি, বালা করি মজবুত অইয়া উঠো, গইরা উঠো মতো ইয়া। এই, কিতা রে? কিতা? কিতা? চান্দা দিবায় নি তুমরা? কিতা রে মতই? আবার আইছস নি? কিতা চাস তুই? চাঁদা, চাঁদা চাই। চান্দা দিবায় না মরণ কামড় খাইতায় মতন মিয়ার দাঁতের? হুন রে মতই, তোরে আমি চান্দা দিতাম না। মার, মরণ কামড় মার। কই মারতে মার? পাও লামা, পাও লামা, এই, লামা, পাও লামা, লামা, পাও লামা। অন্য দুইটা টিপা দে। দেখরে নি। দে। দে, চাস কিতা? টিপা দিছত না, শরম লাগবো নি? আচ্ছা, ঠিক আছে। 5 টেকা দে, 5টা টেকা চান্দা দিলা। 1 টেকাও দিতাম না। চান্দা কিতা? তুই যদি লিল্লাও চাস, তাও পাইতে না। এই, তুমরা চাও কিতা? চাও কিতা? তুমরা চাও নি চান্দা ছাড়া ফকির মস্তান নামটা মুছি দিত? অক্ষরটা মুছি দিত চাও? আমরা চাই তোর মাস্তানির নাম চিরজীবনর লাগিন একবারে মুছি দিত, বুঝছত? ই কথা কইতা, তোর পাও খান্তাত ধরি ভাই। ও ভাই রে, ও একটাই রইছে আমার কাছে, ফকির মাস্তান। ও নামটা তুমরা মুছা দিও না। কিতা বে, মাতস না কেনে কুন্তা? ও যে নাটক দেখরে, কুন্তা মাতস না কেনে? কিতা কইতাম আর কিতা মাততাম, কুন্তাও তো পারর না। হে মতই, হ্যাঁ? তুই বউত বড় মাস্তান বে। হ্যাঁ? মাস্তান তো বে, মাস্তান, ওর নাম মাস্তানে পাও ধরে নি? ফুটা মস্তান, ফুটা মস্তান। এর লাগি তো পাও ধরিছে। তোমার তো আল্লাহর দোয়াই লাগে। 2টা টেকা অইলো, ও চান্দা দিয়া আমার যে ফকির মস্তান নামটা আছে, ওর নামটা ধইরা রাখো, ধইরা রাখো, আমার ইজ্জতটা দেও রে বা, পাও কান্দাত ধরি তুমরার। আচ্ছা, চান্দা দিমু, তো তুই আমারে ক চাই, আইজ পর্যন্ত ই এলাকা থাকি তুই কত টেকা চান্দা তুলছস? ও বাবা, বাপ রে, এই পর্যন্ত ভাই একটা টেকাও চান্দা তুলতাম পারছি না রে ভাই। এদিন আমরা মন্তাজ চাচা। এই, এই, এই মতই, চা, চা, উঠ। ইগু ফাদর পাও না, ইগু আমি গরিবর পাও, পাও নু ভাঙ্গিলিবে বেটা। ওই যেন আমরা মন্তাজ চাচা, বেটার গেছে চান্দা খুঁজছি, বহুত দিন পিছে পিছে ঘুরছি, দেয় না, দেয় না, নিমা মারে বাচ্চা। এ মতই, এখান কথা ক চাইন আমারে, তোর যে মাস্তান নামটা কে রাখছে? আল্লাহর নাম লইয়া নিজে নিজে রাখিলিছি রে ভাই। মাস্তান নাম রাখার আগে শিন্নি করছিলি নি? শিন্নি কিলা করতাম রে ভাই ক চাই, এই পর্যন্ত একটা টেকার চান্দা তুলতে পারছি না, বুঝছো? এর লাগি তোমার তান পিছে পিছে লাগি থাকছিলাম, যদি চান্দাটা তুলতাম পারতাম, আর শিন্নিটা না হয় করলাম নে আমি। আচ্ছা, ঠিক আছে, আর তোর শিন্নিও করা লাগতো না, আর চান্দাবাজিও করা লাগতো না। অখন এক কাম কর মতই, কই যাইতে আছলে যাগি। না, আমি যাইতাম না, তুমরা আমার চান্দা দিয়া যাওয়া লাগবো কইলাম। দেও, চান্দা দেও, অত সময় নষ্ট করছি তুমরার তলে আমি, আমার সময় মূল্যায়ন আছে। দেও, এ ফাহাদ, দেও, চান্দা দেও। এক কাম কর, দেও। ইগুরে কইলে কুনুদিন ইগু যাইতো না, আমরা রাস্তা আমরা মাপিলাই। চল। এই, চল যাইগি। চান্দা দিয়া যাবে, আমার ইজ্জতটা রাখবে, ইজ্জতটা রাখো, আত মিলাই না বে, টেকা মিলাবে, এই। কাম করো, গাছর গেছে। এ ফাহাদ, এই, গাছর গেছে চান্দা। এই। চান্দা দিল না রে আমায়, চান্দা দিল না। কান্দা ছাড়া আমার আর কুনু গতি রইল না রে দয়াল, কান্দা ছাড়া আমার কুনু গতি রইল না। আমার নাম বাঁচাইয়া রাখতাম পারলাম না রে দয়াল, নাম বাঁচাইয়া রাখতাম পারলাম না। ওই, আইরায় নি? আবা, আরে ভাই। টেকা কিন লইছো নি পকেটো? আমার টেকা কই? দূর বেটি, টেকা টেকা কইতা, যে মায়া লাগে তোর কাছে, যে ভাই। আমার মায়া লাগে নি? দূর যা ভাই। কি রে, আমারে ও কবুল কইলাই না। আবা। এ সুকি। এ সুকি। এ সুকি। সুকি কি গো? সুকি। সুকি। আয়। ঠিক আছে নি? মাথাত থাবড় দেও, মাথাত থাবড় দেও। মাথাত। পরে মাথাত থাবড় দিমু, আগে আমার উত্তর দেও। কিতা? ই কে? ই তুমার হতিন, আমার বউ। কুতি। হতিন। সালাম করবার লাগি কও। সালাম করো তে রে। তুমার বড় বইন অইবো অখন তাই। ও কাবিন্নি, কাবিন্নি, আমি তুমার সালাম করতাম। দিন আছে, দিকে বা অলিয়াও। অলিয়াও। কিতা অইছে? কিতা অইছে? ঘটনা কিতা অইছে? আমি হতিনর ঘর করতাম পারতাম না। ওই, আমি হতিনর ঘর করতাম পারতাম না। দূর বেটা, চিল্লাইস না, তোরা কাইকুর বেঙ্গে বিয়া করতে, তুই আমার এখন কে রে? বেটা। তুই বেটা জানতি কিতা? আমি হতিনর ঘর করতাম পারতাম না। আরে, কাহিনী দেখি উল্টি গেল। কইলাই কিতা আর কিতা? আচ্ছা, উল্টিছে না, উল্টিছে না, আমারে বুঝাইতে দেও, বুঝাইতে দেও, বুঝাইতে দেও, বাজাও। বাইলে বাইলে বুঝাইতে দেও। ঘর সংসার বুঝে না। হ্যাঁ, চিল্লাইও না। এরে, তুমার বাপরে আনি আমি কইছি, আমার ঘরো বউ আছে, তুমারে বিয়া করি লইয়া যাইয়ার, বুঝছো নি? তুমার লগে আরো কাম কাজ আছে আমার, বুঝছো? আল্লাহ মাবুদ, বউ থাকতে পারে তো সমস্যা নাই, কিন্তু হতিন থাকতে পারতো না তো। আহা, হেলু রে গো, বুঝার চেষ্টা করো। হতিন অইলে তো তুমার সমস্যা নাই, তাই তাই ঘর সংসার করবো, আর তুমি বারে ভিক্ষা করবা তুমার ভাইরে লইয়া। আমিও বারে থাকমু, ফর বাচ্চা দিমু নে, তুমি যেন ভিক্ষা কররায় নি নানি। জানি। হ্যাঁ? অসম্ভব, ইলা কইলে তো অইতো নায়। এখন এক কাম করবায়, আমি সংসার করমু, আর তাইরে লইয়া তুমি গিয়া ভিক্ষা করবায়। হ্যাঁ, কইলে অইতো না গোটান। এরে গো, ইতা তো কথা আছিল নাকি? কর কিতা হুনো না নি তুমি? ও দেখো, লাল খান লও, ভিক্ষা বাড়াই দাও। কিতা আইবাই কিতা? তোরে, ওগুলো। আই মাগ দিয়া সঞ্জা ভিক্ষা তার আন্ডা সংসার করমু। আমি হতিনর ঘর করতাম না। এ সুখী, ইকুন বেড়া খাইলাম বে। ও জামাই, মাত বাড়ানিত যাইও না, মাত বাড়াইলে নানি তোমার অসুবিধা অইবো। তুমি এক কাম করো, তোমার মানে আমার হতিনরে লইয়া নানি ভিক করাত যাও, আর আমরা দুইজনে মিলিয়া সংসার করি। চুপ কর বেটি, কত বড় সাহস, কয় আমি বুলে ভিক করতাম। ও ধর তোর থাল, তুই গিয়া ভিক কর যা। কিতা কইলে? কিতা কইছো? আমি একটা জিনিস বুঝলাম না, তুই কইলে আমি ভিক করাত যাইতাম। তুই ভিক করাত যাইবে, তোর জামাই ভিক করাত যাইবো, আমরা ভিক করাত যাইতাম। এই, ইয়াল্লা, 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 এগু জান নাই বে, জান নাই, ইয়াল্লা, মারি নিবে, মারি নিবে। এই, এই, ইয়াল্লা, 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 ইয়াল্লা। ইগু এমনে মরা ধরা, ইগুর দে বাটে। এই, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ওয়াল্লা রে, ওয়াল্লা, ওয়াল্লা। এই, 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 এই। ও ভাই গো, ভাই। ভিক যাও। এই, ইয়াল্লা, উবা, উবা বে, উবা বে, আমার সমাধান করবার দেও। সমাধান করবার দেও। আই গো মাই, বরকির ফুড়িয়ে যে বাটে মারছে গো। জামাই, তুমি দুখ পাইলে আমিও দুখ পাই। ওই যে, অন্য একটা সমাধান তো করতে অইবো, কে ভিকো যাইবো না যাইবো, ঘরর ভিতরে যাই। ঘরর ভিতরে গিয়া একটা সমাধান করি, ঘরো যাও। ঘরো যাও, তুমি ঘরো যাও, তুমি ঘরো যাও, তুমি ঘরো যাও। আচ্ছা, তুমি ঘরো যাও। ও ভাই। তুই যা, পুটলি, পুটলি। বাদ দে, আমার ঘরো গিয়া সমাধান করা। সমাধান কিতা? ঘরো গিয়া সমাধান করা। কে সমাধান? আল্লাহ, কোন বিপদের মাঝে পড়লাম। ইয়াল্লা, ইয়াল্লা, মারিস না বে, মারিস না, মারিস। যাইতা বান্দর বাড়ি। দেখি আই যে ফুড়ি আর ফুয়ায় কিতা কররা। এ কাকু, কাকু, চাঁদা দেও, চাঁদা। কিতার চাঁদা? আল্লার আল্লাহ, যেমনে মারমু লাঠি দি বাড়ি তো নাই ফালাই দিমু, উঠি আমাকেও দিতে পারতে না। আমি এখন আর ভিক্ষা করি না। মিছা মাততো না, জলদি কও, তোমার ফুয়া আর ফুড়ি কই? ফুড়ি দিলাইছি বিয়া, ফুয়াও দিলাইছি যৌতুক। অখন বর্তমানে আমার দামান্দর বাড়িত মনো করিলাও আমার ফুয়া ফুড়ি দুইওগু খুব শান্তি আছো। এ কাকু বেটা, বড় মুলায়েম করি সুরে সুরে কইলায়। ফুয়া আর ফুড়ি দুইওটারে দিলাইছো শান্তির জাগাত। শান্তি আমি নয় রে বাবা, আমি নয়, আমি অশান্তিত। চাঁদা, কেউ আইজ পর্যন্ত একটা টেকাও চাঁদা দিছে না আমারে। বড় অশান্তিত মুই। এক কাম কর, চাঁদার মাঝে রুটি আর বিষ্ট নাই। তুমি একটা কাম করো, এলাকা আস্তা এরিয়া খালি, আমরা তো আর ভিক্ষা করি না। তুমিও তালা বাটি এখান লইলাও, লইয়া বালা একটা জিকির লইয়া বা একটা গান লইয়া নানি চক্কর দেও, দয়া ভাবিয়া মানষে দিব, অন্তর গলবো মানষর। নহে রে বাজান, নহে। ভিক্ষা টিক্ষা করতাম নায়, শিক্ষা নাই করি এর লাগি ভিক্ষাত লামতাম নায়। আর যে মাস্তান, মাস্তানের একটা ইজ্জত আছে, ইজ্জত মাটি অইযিবো, বুঝছো বাজান? কায়দা ছাড়লায় না করি নানি মল্লাই। অখনকুর জমানাত কিছু ফুয়াইন আছইন কায়দা ছাড়ইন না। ট্রেন একে ছাড়ি দে, কায়দা ছাড়ইন না, এর লাগি নানি বেকামার লাখান আটইন আর বনে জঙ্গলে চক্কর দেইন, কুনু কাম কাজ পাইন না। গুলাম বাচ্চা কুবানি। 10 টাকা হবে? আরে বাবা, 10 টেকা কিতা, 5 টেকা ইকিও নাই আমার গেছে। তে এক কাম কর, আইও আমার দামান্দর বাড়ি, অনো যদি তারা চা বিস্কুট দে খাইবে নে, আয়, আয়। ও চাচ্চু, তোমার দামান কে রে বাজান? কার লগে তোমার ফুড়িরে বিয়া দিছো বা? মনাই মিয়া, খুব ভালা একটা ফুয়া। আমার ফুয়ারে দায়িত্ব নিছে গিয়ে। আমার কাছে সব সময় বুলে আমি রিল্যাক্স মুডে চক্কর দিতাম, মাসে 10,000 টেকা দিব। ও কাকু, ও 10,000 টেকা আপনে মাসো পাইবা না নি? বাজান রে, মোরে 20টা টেকা দিবায় নি মাসো? হকলতাত লোভ করিও না, বাদে কামড়ি অইবো। আও আমার লগে। কও, ওয়াদা করো। দূর বেটা, ভাই। ওয়াদা, 20 টেকা দিবায়, পাক্কা ওয়াদা। এবার তো জামাই, আমার একটা কথা গো, তো বউ লইয়া ভিক্ষা যাইবে কিনা না? এ চুপ থাক। বেবাচ্চা, ছাত্তির, ছাত্তির আজ মুখে। ওরা কি আনো? তোর বাপর লগে মাত অইছে তুই, আর তোর ভাইয়ে ভিক করি আমারে খাওয়াইছে। তাইলে আমি আমার বউ লইয়া কেনে যাইতাম গো? আমি তো কইছি যে আমি যাইতাম না, তো বউ লইয়া তুই ভিক করে। আবার যদি মাততে দিলে বানা লাগাইছি। বাবা, কিচ্ছু মাতো না। ফেমাইও না, ফেমাইও না, আমি তো তোমার আছি জানি, মাতরাম তো, মাততে তো ইচ্ছা। ইটা কিতা লাগাইছো? হ্যাঁ? আমার লগে মাতবা না, আমার লগে মাত। ইয়া মালিক, তুই তো বেশি রে, বেশি করিস রে তুই। আল্লাহর দোয়াই তোর, তোর আল্লাহর দোয়াই আতা, আতা। ও ভাইসাব, এখন কিতা করতাম, ইতার থাকি বাঁচাও। তাইন তো একটা ভুল করিয়া বই রইছইন, এখন কিতা করতাম আমরা? আমি কিলা বাঁচাইতাম? কও চাইন, আমার আতো কুন্তা আছে নি? তোর জামাইয়ে ই ফুড়িরে কিলা বিয়া করলো? ও বা ভাইসাব, কুন্তা মাতলেও তো কও আমি বেশি মাতিলাই। ই কাম তুমি কিলা করলায়? তোমার একটু কাণ্ড কারখানা নাই নি যে অউ কামটা করছো? ওই যে নেড়ি, ওই, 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 ওই। এই! আমার কাছে রাস্তা আছে, কইতাম নি? কিতা? তোর বন্ধু বিয়া করছে, ও দাঁড়িয়ে লাগবে, কবি থাকবে। আমার বন্ধু বিয়া করছে। ওই তুই আমারে বিয়া করলে, আমি তোর পথ দেখাই দিমু। ছিস, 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 কেনে? ছিস। কেনে? মুখ বন্ধ নাইলে। ওই রে! আফজল, খবরদার মাতিস না, তুই মাতিস না। আমার ভাইসাবর লগে তুই মাতিস না। ভাইসাব, আমারে আপনার পাওর জুতা খুলিয়া তাস তাইয়া চাইরটা বাড়ি মারুক। আমি বউত বড় এক অন্যায় করিছি না বুঝিয়া। আমি মনে মনে নিয়ত করছি যে তারা ভাই বইনে যেহেতু ভিক্ষা করে, আমি যদি তার বইনরে যদি বিয়া করিলাই, তাইলে তারা ভাই বইনে ভিক্ষা করি আমরারে খাওয়াইবো। আর আপনারার গেছে আত পাতিয়া টেকা পয়সা আনতাম না, তার লাগি বিয়া করিলাইছিলাম। আল্লাহ গো, চিনা তুমি জানো না তো, আমি যদি আগে জানতাম বিয়া অত মজা, তে গো জান তোমার আরো আগে ধরে আইলাবু। কইলাম নি? তোর আল্লার দোহাই, ইখান আমার হউর, ওই দিয়া তোর কান্দা তুবা। আমার হউর নি? তোর নায়, আমার। আচ্ছা, আমার। এ বেটি, তুই মাতিস না, আমি মাতিয়ার। কে বেটি দিলা, কানাই করে কানা গুনাই নু। কুনতা মাততে না করি, নানি, দেখিলতে নি কয়, কুনতা দেখাইতাম নি। কিতা দেখাইতে রে? দেখা, দেখা। তেউ বেউ ন, শালা পুত, দেখ কিতা করি। দেখা, দেখা, দেখা। দেখা কিতা আমরা দেখাইতে, দেখা। দেখা। জান জলদি আংরা। বালা লাগি করতাম আমি বিপদ। এগুলো, এগুলো। লই বেটো। লো। এগুলো। লো। কেলা কো? মুসলিম মরলে কাফনে। খ্রিস্টান মরলে কফিনে। হিন্দু মরলে শ্মশানে। দুইটা টেকা দান করিলে মাফ পাইবে ভাই। আখেরে। আখেরে। দেও, দেও, যাবার বাবা, যাবার মুখ বন্ধ করো। কোন সময় থাকি ইয়ার কি ওরা তোমার উল্টাই যখন তুমি জানো মাত্র আইয়া। এই, আট। তাও আমার ইয়ে উঠতে পারে কি, বুঝলি? সিরিয়াস? বেলকি ধরছে কোন জায়গা? দামান, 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 বেইজ্জত করি দিলা। ইতা ফুরিরে তর্ক দিরিয়া গাইল দিরা না, ইতা তো আমার উপরে করে। ও বা, হ্যাঁ? তোমার লগে কিতা কথা আছে? তুই আমারে মারবে না কিতা? আয় রে, হাত দামান, তুমি মারবায় না কিতা? আমারে দেখিও ভাইসাব, দেখিও ভাইসাব। এই না আমার হউর। মাততে সম্মান দিয়ে আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমিও তার হউর। ও, হুনো রে বাবা, হুনো। তোমার দোগরে আমি গছিলাম না নি? ও। ফুয়ারে তো গছি না, ফুরিরে বিয়া করতাম। ও। ওর কথার লগর কথা অইছে কি, তোমার ফুয়ার ফুরি লইয়া যাও গি। কেন যাইতাম? আমি আর পারলাম। তুমি আমারে কুদাই আইছো? আমি কই কুদাইলাম? এই! বেটা, তুই কুদাইলে কিতার লাগি? জানো, চিনোস আমারে? আমি অইলাম এর মস্তান, বেটা অইলো ফকির। ও অইলো কিতা ফকির মস্তান। এ মত সিরিয়াস, শাশুর রোগ বাঁচি দিবি। এ রে। ওরা ফুয়া। তোমারে তো হিসাব দেওয়া লাগবো নি। দে, দে, দে। বাবা, কিছু কও না। তাই পারে। এই, এই, আরে ভাই, আমার চুপ, বুঝলো? এখন কিতা মাতস? আব্বা। এখন কস কেনে যে ভাই কিতা করতাম আর আব্বা কিতা করতাম? কাম বাড়াইয়া, ঘটনা ঘটাইয়া, এখন বাপে আর ভাইরে তুকাইরায়, না নি? আব্বা, বারো হই থাকি। কিতা বিটি কিতা না? বারো। আব্বা, আব্বা, উনি দেখা। আব্বা, আব্বা। মরলে কাফনে, খ্রিস্টান মরলে কফিনে। ওবা, তোমার মুখ কেনতা বন্ধ করো, তোমার আল্লাহর দোহাই লাগে। আমি রে বাবা লাভর আশা তোমার ফুরিরে বিয়া করলাম, লগে তোমার ফুয়ারে গছিলাম, আমি আর পারতাম না রে বাবা। তোমার ফুয়ার ফুরি লইয়া যাও গি, যেলা ভিক্ষা করতে, আগে ওলা ভিক্ষা করো। তোমার নিজর মতো করি ভিক্ষা করো। ইয়াল্লা, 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 ও বা দামান, মাথা গরম করিও না, মাথা গরম করিও না, নিজর বুঝতায়। ও বেটি এল্লু, অত বিতান্তরি করে করে। আও, আও বাবার লগে, 2-3 দিনর লাগি নাই রাও বাড়িত। বাবা, তোমার তানরে দেখছি না, জানোর মাঝে গতর গতর করের, যে টেনশন লাগের তোমার তান লাগি। আগো মাই। না গো বাবা, তুমি ইলা কইলে তো অইতো না। আমি তোমার লগে নাইওর যাইতাম না, গেলে আমার দামাইরে লইয়া যাইমু। এখন যদি যাই না নি, তে আমি দরকার অইলে লাত অইয়া যাইমু। জানো না নি, দামাই থইয়া গেলে গুনা অয়। ইয়াল্লা, ইয়াল্লা, আল্লাহ। ইগি ইতা কিতা কয়? সীমা, ও সুখী, ও সুখী, অন কিতা করতাম, বাঁচা আমারে। ও মাই গো, অখন আমি কইতাম না নি? তুমি কিতা করতায়? তুমি জানো, থালা বাটি লইয়া ভিক্ষা করো। আব্বা, আপনে বাঁচাউক্কা, আপনে তো আমার হবু হবু। এক লইয়া চাচা আছলা আগে, অখন তো আব্বা অইগেছইন, আপনে বাঁচাউক্কা আমারে। আমি কিতা করি রে বাবা, আমারও কিতা করার নাই, যেহেতু বউ হিসাবে মানিয়া নিছে গি, তুমি তোমার সংসার কিলা করবায় তুমি বুঝো। মতই, আইয়ো রে বাবা, আমরা যাই। যাও। আব্বা, আব্বা, খাড়া, খাড়া, খাড়া। আইয়ো। ও মানতে চাকরা। ও জামাই, ডাকিও না। আমার বাবা ডাকায়। এ ভাই দাও, জামাই বউ মিলে ভিক্ষা করো। দাও, ভিক্ষা করো। দাও। অসীমা, কিতা করতা কও চাই? ইলা চাই। তোমার সংসার তুমি করো, তোমার ভিক্ষা তুমি করো, তোমার সংসারো আমার উষ্টা মারি। আমি যাইরাম গি তোমার বাড়ি থাকি। ওকে সংসার বুঝো না, নানি? সবটা বুঝে। তা হোক। ইয়াল্লা, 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 খারাপ, এ রে, এ রে। এ রে, আমারে ফালাইয়া যাইও না। আমারে ফালাইয়া যাইও না। তখন ও। আমরা ভিক্ষা। মুসলিম মরলে কাফনে। খ্রিস্টান মরলে কফিনে। হিন্দু মরলে শ্মশানে। খবরদার! বরাবর বাচ্চা। এরে মারি বেলাই। বরাবর বাচ্চা। বরাবর করো, বরাবর করো। দেখছইন নি আপনার? কাম কাজ বনাই বিয়া করইন না। দুনিয়ার আলজাত। ওর বাড়ি থাকি খালি পাতি পাতি করিয়া নি কেস কবাড়ি আনতার খাইতা। বাদে লাভর আশা করিয়া। সব তাজে। ওগরে বিয়া করলাম, টাটা করি টাট্টো অইছে। কাম কাজ করিয়া সংসার চালাইবা, আমার এখান লুবো করবা না। নাইলে না, আতো তালা লইয়া সব করি।